타이밍 hello mga karokok welcome back to my channel ngayon po mayroon tayong inihaw na pusit ayan, 3 pusit kakainin natin ayan, kain na po tayo mga karokok megan Ikan thank you 다진마늘 매콤하고 짭짤해요 딱딱 맛있게 잘 먹었네요 너무 맛있어서 너무 맛있었어요 치즈가 엄청 맛있었어요 치즈가 살짝 남아있어요 매콤달콤달콤 고기! 매콤한 맛 매콤한 맛 매콤한 맛 매콤달콤달콤 저는 치킨이 더 맛있고 맛있다. 이 치킨은 더 맛있게 잘 먹어요. 이건 치킨입니다. 치킨이 너무 많아요. 치킨이 너무 맛있었어요. 치킨이 너무 맛있어서 무순 너무 맛있다 고소한 맛 저는 새우와 함께 먹었을 때 먹으니까 더 맛있게 먹었어요 맛있게 먹었을 때 아이스크림 매콤달콤달콤 알지 마친구 마치 마친구 저는 마치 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 마친구 마치 마친구 마치 마친구 너무 맛있어서 먹을 수 있는 음식이 제일 맛있어서요 너무 맛있어서 먹을 수 있을 것 같아요 그리고 생각보다 적당한 음식들은 매우 좋아요 먹으니까 더 맛있었는데 거의 다 먹으니까 더 먹으니까 더 맛있었어요 더 맛있네요 너무 맛있었어요 당근은 매콤하네요 만저도우는 탕후루 소고기 야무지 않음 닭다리 맛있어요! 먹기 좋은 맛 너무 맛있어 매콤달콤달콤 이걸로... 이건 저녁이네요 너무 맛있다 너무 맛있어용 정말 맛있음 너무 맛있어 진짜 맛있어 너무 맛있어 너무 맛있어 너무 맛있어 맛있어 너무 맛있어 너무 맛있어 매콤해요 시청해주셔서 감사합니다. 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요!